ปาดโธ่ครับพี่น้อง มื้อนี้ปิ้งปลาดุก ย่างปลาดุกตัวบักใหญ่พี่น้องเอ้ย กับซุปมะเขือ บ้า กินกับซุปมะเขือกันเข้ากันอยู่ ปิ้งปลาดุกพี่น้องเอ้ย ปิ้งปลาดุกก็หอมหอมอายห่วยๆ ครับ มากินนำกันครับนะ มากินข้าวกันก่อน ต้องค่อยไปแวะเวียนหาทำการทำงานกัน สำหรับท่านใดที่กำลังเดินทางออกจากห้องมาทำงานกัน ก็ให้เดินทางปลอดภัยพี่น้องละ เดินทางกันให้ขับรถช้าๆ ก็ให้ปลอดภัยกัน ถึงโรงงานอย่างปลอดภัย หลังจากก็ออกมาจากห้องตั้งแต่ 6 โมงเศษๆ พี่น้องเอ้ย แวะเวียนกันมาซื้อซุปมะเขือของโปรดน่าจะอีกแล้วพี่น้องเนาะ กินตอนใดก็แซ่บตอนนั้น ก็คือซุปมะเขือพี่น้องเนาะ ซุปมะเขือกับย่างปลาดุกเข้ากันบ่พี่น้องเอ้ย บ่ฮู้ว่าสิเข้าบ่เข้า แต่ว่าได้ซื้อมาแล้วก็สิซิมเบิ่งก่อน ว้าย ก็สิบ่เข้ากันดีบ่เป็นหยังเนาะพี่น้องเนาะ พี่น้องเนาะ ซุปมะเขือกับย่างปลาดุกนี่หอมๆ นี่ เอ้ย ได้การอยู่นะจ๊ะ ว่ากินตอนใดก็รู้สึกว่าอร่อยทีเด็ดเชียว มีของแซ่บขึ้นอยู่กับผู้มัก ของมักขึ้นอยู่กับแนวกินแซ่บพี่น้องเนาะ บางคนก็มักซอยจุซอยจิไปซั่นนะพี่น้องเอ้ย ป่นปลาซุปบักเขือ ขั่วอ่อมไปซั่นล่ะครับ อ่อมกบอ่อมเขียดไปซั่นแหละ แต่ละมื้อแต่ละวัน มื้อนี้ก็มากินข้าวที่โรงงานอีกตามเคย ก็มาฮอดตั้งแต่เช้าๆ เช้าๆ กันเลย มาฮอดก่อนไผก็กินก่อนเขา มากินก่อนเขาเลยพี่น้อง กินแล้วก็เข้าไปเฮ็ดการเฮ็ดงานกัน เข้างาน 8 โมงครึ่ง เลิก 5 โมง 17 นาฬิกาจุด 10 พุ้นล่ะพี่น้องนะ เออ บ่สร้างว่าหยุดเสาร์อาทิตย์ปานข้าราชการพุ้นล่ะพี่น้องเอ้ยเนาะ หยุดแล้วก็พักผ่อน พักผ่อนแล้วก็หยุดนะครับ เฮ็ดการเฮ็ดงานแล้วก็ต้อง อีกจักหน่อยก็ได้หยุดยาวปีใหม่แล้วพี่น้องเนาะ ตั้งแต่วันที่ 27 ตั้งแต่วันที่ 27 ถึงวันที่ 4 พุ้นแล้ว พุ้นแล้วพี่น้องเอ้ย หลายโรงงานก็หยุดพร้อมกันพี่น้องเอ้ย หยุดตั้งแต่วันที่ 27 หมดซุโรงงานแถวนี้ เออ ตอนแรกก็นึกว่าคนนี้หยุดน้อย บ่แม่นซะแล้วพี่น้องเอ้ย หยุดมื้อเดียวกัน 27 หมด เอ้ย เกลี้ยงตับเลยโรงงาน โรงงานวังเวงว้าเหว่เลยพี่น้องเอ้ย ครัวคนกลับบ้านต่างจังหวัดหมด บ่ว่าสิเป็นภูมิลำเนาทางภาคอีสาน ภูมิลำเนาทางภาคเหนือภาคกลางก็แม่นหมดตัวพี่น้องเนาะ ดนๆ ได้กลับบ้านเทื่อก็คิดฮอดลูกฮอดพ่อฮอดแม่กัน ฮอดลูกฮอดหลานฮอดเต้าเหล่ากอกันพี่น้องเนาะ ดนๆ พ้อกันก็หาหยังกินแซ่บๆ จุบัน โบนัสออกได้หลายปานใดน้อพี่น้องเนาะ โบนัสทางใดได้หลายแน่ ยกมือขึ้น ยกมือลงเด้อพี่น้องเอ้ย ยกมือขึ้นแน่ ไผได้หลายเดือนก็แบ่งกันใช้นำเด้อพี่น้องเอ้ย โบนัสก็ได้ สำหรับน้าจักก็ได้พออยู่พอกินพี่น้องเอ้ย ก็บ่ได้ร่ำรวยหยังดอก เฮ็ดส่ำนี้ก็ได้ดอกพี่น้องเอ้ย มาครับมา ว่างเว้นกัน ว่างเว้นการทำงานก็เข้ามากินข้าวน้าจักอันก่อน จั่งค่อยกลับบ้านกลับช่องกัน ท่านใดที่แวะเวียนเข้ามาแล้วก็มานั่งกินน้ำกินท่าก่อนเด้อพี่น้องเด้อ กิน บ้านใกล้เรือนเคียงกันก็มานั่งเว้ากันโสขี้ตากันจักหน่อย จั่งค่อยไปหาเฮ็ดการเฮ็ดงานกัน สำหรับวันนี้น้าจักชัยรงค์ แซ่บๆ นัวๆ บ๊ายบาย สวัสดีครับ